องทุกๆคน มาพบกับช่องนุกรแชนแนลคือเก่า เข้าป่าขึ้นภูคือเก่ามื้อนี้ พ้อกันวันที่ 15 มกรา 65 เด้อจ้า ตอนสายๆ เฮาสิขึ้นมาหาอิหยังแหน่ล่ะพี่น้อง หาเก็บผักคือเก่านั่นล่ะ ได้หยังก็เอานะ มาเบิ่งเห็ดพร้อม จักมันสิมีบ่มีนะพี่น้อง ก็มาลองเบิ่ง แต่ว่าผักมื้อนี้จักสิได้บ่ได้ล่ะพี่น้อง มื้อนี้ ไปหม่องเก่ามันบ่มียอดเบิดล่ะ ไปป่าใหม่เรื่อยๆพี่น้อง ไป พี่น้อง ย่าง ไปเบิ่ง เฮาสิหมานสิได้บ่มื้อนี้ เอาพี่น้อง เห็ดบด เล่มมึงละสี่ห้าดอก ไปแกงใส่ดอกผักขนแขน มันออกบ่หลาย มันเห็ดหลงฤดู กำลังอ่อนๆเลย เบิดแล้วบ่ กำลังดอกพอดีอ่อนๆเลย มันออกบ่หลาย ออกเล็กๆน้อยๆ เพราะมันก็แห้งแน่นะ มันออกบ่หลายเนาะ เห็นงานในเงือบ่เห็นมัน มันสิเห็ดอิหยังหั่นน่ะ เห็ดกระด้างมัน เห็ดกระด้าง มีจักดอก ขอหน่ะดอกสองดอกพี่น้อง เล่ม สะสม เก็บสะสม ถ้าได้แกง แรง แกงให้ผักขนแขน เออ เออ ดอกงามอยู่เด้อล่ะ มันคือออกหน่อยแท้ งามเนาะ อุ้ย ดอกหนาดีแฮงเลยพี่น้อง ออกบ่หลาย แห้งบ่ คือออกหน่อยแท้ มาเลาะเบิ่ง ขอนมันเคยออกดี ว่าไป ไปเลาะเบิ่ง โอ้ย นี่ดิ ออกอยู่ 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 ออกอยู่บ่ เออ พอได้แกงใส่ดอกผักขนแขนนี่นะ โอ้ ได้แกงอยู่ดอก ได้แกงดอกพี่น้อง โอ้ นั่น นี่ ออกไปก่อน นี่ เก็บ เบิ่ง เห็ดอ่อนคือหยัง ปลายขาว ปลายขาวอ่อนแกงได้อยู่เนาะ แกงได้ แกงได้ เห็ดปลายขาว แกงได้อยู่ เก็บมาเลย แกงได้อยู่เนาะ แกงใส่เห็ดเมื่อคืนนี่ เห็ดหน่อยๆ คือจังแซ่บ หวานหวานพี่น้องเอ้ย ผักขนแขนนี่ ว่าสิเว้าโพด มันเว้าแม่นอีหลี หวานหวานอีหลี ว่ามันแกงเห็ดปวกนะไป หวานอีหลี แต่ว่าหั่นไปลวกน้ำมันสิออก มันก็สิบ่หวานแฮง สิได้กินดอกปิง แต่ว่ามันออกบ่หลายเนาะ ออกบ่หลาย เห็ดหลงฤดูบ่ พุ้นทางใต้ดอกหนึ่ง ดอกงามๆ สิล่ะนะ ได้แกงเลยอ่ะ เดี๋ยว นี่ดอกหนึ่ง งามเลยจ้ะ กำลังกิน งามเนาะ เก็บเลย ซ่ำนี่ที่พอดีกิน เห็นผักก็เก็บผักได้พี่น้องมื้อนี้ อันเฮาเห็น อันมัน พี่น้องเอ้ย ชาวป่า ชาวเขา บ้านนอก หากินนำภูนำเขา บ้านนอก นอกเขาก็หากินจังซี่ล่ะ นี่บ่ทั้ง นี่อยู่บ่ ไป นำเพิ่นไปเบิ่ง สามดอก ไปล่ะ อ่อนอยู่อยู่ เก็บเลย เก็บสะสม หาไปเรื่อยๆ เก็บหลายหม่องก็สิได้เองอะนะ พี่น้องเอ้ย ง่ามัน โอ้ เป็นดอกน้อยแฮง อ่อนบ่ ไข่ขาว เห็ดซุป เออ ขอนมันซุ่มตัวนี้ ขอนยังมันออก มันซุ่ม ขอนได้ซุ่มก็ออก โอ้ย หลายเติบอยู่ พอได้แกงอยู่หลายจ้ะ ไปเบิ่งขอนใหม่ ดอกหนาหูงามเด้อพี่น้อง สะสม เอาละ คุณแม่คุณยายเอาละ เอาแล้ว ดอกขาว คือเห็ดขอน คือเห็ดอัน ออกบ่หลายเนาะ แต่ว่าพอได้กินอยู่ดอก แต่ว่าบ่หลาย ไปยัง โอ้ เก็บหยัง คือสิเก็บหยัง เออ เก็บหยังเลย เห็ดปลายขาว เห็ดซุป เห็ดซุป เอาบ่มีปาดเอา ได้อยู่ กำลังเขียว พอดีสุกนั่นซ้ำ ปลายขาวเนี่ยจักหน่อย ก็หมดออกน้ำเนี่ย ออกบ่ค่อยหลายเนาะ มันบ่แม่นหนามันเนาะ มันบ่แม่นหนามัน มันออกหลง ดอกขอนไหนมันซุ่มมันก็จังออก ที่ละมันซุ่ม โอ้ พี่น้อง เตี้ยดอกมัน พี่น้องฮู้บ่ว่าต้นหยังนี่ ต้นปลาไหลเผือกนี่พี่น้องนี่ เป็นยาเด้นี่เนาะ ปลาไหลเผือก คนอีสานเฮาเอิ้นต้นเอียนดอน เออ เอียนดอน ภาษาใต้เขาเอิ้นต้นปลาไหลเผือก โอ้ย ดอกมันเนาะ ต้นปลาไหลเผือก เป็นยาตัว ยาดี กนเอาฮากมัน ชมบรรยากาศในป่า พี่น้อง ขี้เม้นต้นนี่พี่น้อง เบิ่งติล่ะ ต้นยา เป็นยา ขี้เม้นต้นเขาเอิ้น เหลืองบ่ เหลืองงามแฮง เหลืองงามเลยเนาะ เอาออกง่ายๆ อู้ย พี่น้องติล่ะ นี่ละ ขี้เม้นต้น นี่เขาเอิ้นขี้เม้นต้น ใบมันเอาคนเบิ่งใบมัน ใบมัน นี่เด้ใบมัน นี่ใบมันเป็นแนวนี้ ขี้เม้นต้น เหลืองติดมีดเลย เหลืองติดมีดเลยพี่น้อง ฮะ นี่ค้อนถากเบิ่ง ติดมือพร้อมนะ ขูดเบิ่งซื่อๆ บ่ได้ถากเปลือกมันเอง ไป ก้อนนี้งามอยู่ ดอกหนาดีแฮง ออกบ่หลายเนาะ เก็บมาแต่หลุม เปิดออกนี่ บ่ได้แกงอยู่ดอก หากินหาอยาก พี่น้องเอ้ย งาม งาม โอ้ย ออกหลายเลยเนาะ เอา เก็บผักแคนๆ ในบ้านพี่น้อง นี่พี่น้อง มันออกตัวก่อน มันสิออก มันน่ะสิ นี่ตัวเก่ามัน แต่ปีกาย แต่ปีกายมันสิเป็นหน่วยนี่ มันออกแล้วมันก็โป่งใหม่อีกนะพี่น้อง โป่งใหม่โป่งยอดขึ้นมาก็เป็นยอดหมากใหม่อีก ดอก เป็นดอก เป็นยอดดอกอีก เดี๋ยวดอกผักแคนๆ บ่ดับจักเทื่อนะ ไป เห็นผักก็เก็บผัก ผักก็เก็บผัก เออ อกผักแคนๆ เอิ้น เอาต้นเห็ดต้นนั้น ต้นงาเห็ดต้นนั้น เอาพี่น้อง เก็บเห็ดกระด้างเปียไว้สุกๆ ก่อน มันดอกงามนี่นะ เนาะ สุกกะเสียว เห็ดกระด้างยามบ่มี โอ้ ดอกงามแฮง ไปแล้ววะ มาลองเก็บผักแคนๆ นี่พี่น้อง มาเก็บแกงใส่เห็ดบด เออ เก็บเห็ดแล้วมาเก็บผักแคน ดอกงามแฮง เก็บหม่องละดอกสองดอก บ่ได้แกงแรง เดี๋ยวพี่น้อง ดอกที่ดอกใหญ่ดีเลย นะ เอาเป็นหน่อไม้ฝรั่ง นี่ หน่อหนึ่ง ดอกหนึ่ง ทอง ดอกผักแคนพี่น้องเอ้ย เดี๋ยวหยอดหนึ่ง อีกสองหยอด เฮ้ย ตัวไหนกำลังปูรูเนาะ เออ ตัวนี้กำลังปูรู โอ้ ตัวนี้ยาวอยู่นี่ เออ โอ้ คนก็ยาว หยอดใหญ่นี่ ใหญ่อยู่พี่น้อง พอได้เก็บอยู่ อันนี้เทิง นี่ หยอดนี้ หยอดนี้ยาวงาม มันอ่อนเบิดเลยนี่ แกงมันขึ้นแซ่บๆ เนาะ นี่ แกงใส่น้ำยานางแซ่บแฮงเลยพี่น้องเอ้ย อันเดียวตัวนั้นมีบ่ สูงๆ พุ่น บ่ บ่มีบ่ บ่ พวกไส้นี่เนาะ ต้นไห้ เขาเอิ้นต้นไห้ โอ้ ต้นไห้ นกเป่านกหยังมากินหน่วยกินหมากมันพี่น้อง อายุเป็นพันปีอยู่นี่เนาะ มันสามารถสิหลบฝนได้ เออ สามารถหลบฝนได้พี่น้อง เดี๋ยวพุ่นนะ พญาคอนยืนอยู่พุ่น เงามัน ใช่พี่น้องเบิ่ง ขออนุญาตเด้อปู่เอ้ย กินกับทานก็ได้ ผู้ชมสามารถหลบฝนได้เลย ดีละ โอ้ย งามงาม งามแฮง ตายทั้งผืน อันนี้บ่เห็น เป็นตายแฮงนี่ค่ะ โอ้ย แต่ติดต้นต่ำๆ หนึ่ง งาม มา มาพี่ งามเนาะ โอ้ย งามเนาะ นี่ต้นนี้ให้ต่ำแฮง ต้นเตี้ยๆ หนึ่ง แต่ว่ายอดงามเลยล่ะ มาพี่ พูดแล้วบ่ อยู่เทิง แม่พี่น้อง ต้นเตี้ยๆ หนึ่งน่ะ พวกเตี้ยๆ ก็มียอด เอา เอา ยอดมกแฮงพี่น้อง โอ้ย ยอดมกงามแฮง มาสักที ปลามันเนาะ ปลามัน เป็นปลาอยู่เด้พี่น้อง ไป เออ นี่ อันนี้ก็เก็บดอกผักขอนแคน ต่อไปก็เก็บหมากสะตอให้พี่น้องเบิ่งอยู่ ฮอด อันนี้ นี่ ดอกมัน เออ ดอกมันหมกใหญ่นี่ เห็นบ่ เอา เอา ตกลง นี่ แกงหวานหนอนนะเนาะ เออ นี่ ทั้งที่ นี่ ทั้งที่ ดอกนี้งามอยู่ โอ้ย ดอกนี้งามเลย สี่ดอกนี่เท่านั้น แกงใส่ยานางขึ้นพี่น้องเอ้ย หวานคักหวานเนี่ย ผู้ใดมักหวานนี่สิแซ่บอยู่นะ แต่ว่า โอ้ย มันเหี่ยว มันเหี่ยวบ่เอา นี่ตัวนี้ก็สิเป็นดอกอยู่ได้ บ่ทันเป็นนี่เนาะ ตัวนี้ก็บ่มี เด้อ บ่ได้บ่ เดี๋ยวจะไปหาหมู่อีกอยู่ ป้าด ดอกนี้คืองามแท้ งาม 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 โดอยู่ ดอกหนึ่ง จักหน่อยมันอันก็สิแตกง่าออกเนาะ เออ ดอกนี้งามเหมือนกันเนาะ เอา เบิดแล้วบ่ เบิดแล้วละ นี่หมด งามเลยพี่น้องเอ้ย ได้มันสิเป็นลักษณะนี่ เออ หันยอดใหญ่อะพี่น้อง นี่ก็แตกง่าสิเพิ่นหนึ่งเนี่ย ง่าสิแตกออกนะ นี่มองนี่ นี่ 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 เออ นี่ละ มันแตกออกเบิดง่ามัน มันก็สิแตกออกเป็นย่อย ถ้ามันดอกจุ่มนี่โอเคอยู่ แต่ว่ามันดอกบานมันสิคูพี่น้อง ดอกซ้ำนี่พอดีแกง ปอกก็บ่ได้ปอกหลาย อันดอกบานมันก็สิคูแน่เนาะ เออ หยาบ มาเอาเก็บเห็ดต่อบาดนี่ เห็ด เห็ดบด เห็ดบด โอ้ กำลังตุ่มครับนี่ โอ้ กำลังตุ่มเนาะ เอาแม่เก็บไว้เนี่ยนี่ เดี๋ยว เดี๋ยว แกงใส่ดอกผักขอนแคนแล้วมื้อแลง เบิดแล้วบ่ เบิด พี่น้อง นี่ละ มื้อนี้เฮาได้ซ้ำนี่ละ ได้ผักขอนแคนแน่ ก็ได้เห็ดบดแน่ เฮาสิไปแกงใส่กันเด้อพี่น้อง เห็ดบดก็ได้บ่หลายดอก พอได้แกงอยู่ดอก ขอนแคนแน่ แล้วพี่น้องสิลงเมือเลยจ้า ฝากกดไลค์กดแชร์นี่ได้จ้า กดติดตาม กดกระดิ่งพร้อมด้วยจ้า เพื่อสิได้เบิ่งคลิปใหม่ๆ ขอบคุณหลายๆ จ้า